เอาเพลงให้เราแน่ ให้เราได้ร้องเพลงด้วย ป้า คนบ่ 60 พุ่นล่ะแม่ มาหลายแท้ ตลาดซุปเปอร์วันคลองตัน มื้อนี้ค่ะ มาให้กำลังใจแม่นกเด้อค่ะ สิร้องเพลงเก่า กำลังต่อเพลงเก่าอยู่ค่ะ เป็นหางเครื่องใหม่ ขอให้เพิ่นต่อเพลงให้ ก็มา กำลังมา นักร้องใหม่ ตีสนิทนักดนตรี ครูไก่บอกว่านักร้องใหม่บอกคะ ใช่ค่ะ ครูไก่นักร้องใหม่ ไก่บอกว่านักร้องใหม่คืออวบขึ้นหลายแท้นะ งวดนี้เลขที่ออก ข่าวก็ค่ะ เขาสิถืกเลข อีกรอบหนึ่งค่ะแม่ แม่ติ๋มกุสุมาบอกว่าน้ำตาสิไหล คิดฮอดอีแม่นก ฝากนักร้องใหม่เนี่ยเด้อค่ะ ครูไก่ค่ะ นักร้องใหม่แต่งหน้าแต่บ่าย 3 พุ้นค่ะ ค่ะ มันหลาย กำลังมาขอเทสเสียง กำลังตีสนิทนักดนตรีค่ะ มีใต้โต๊ะได้แหละ ครูไก่ต้องจ่ายซอยแม่เด้อ จ่ายค่าลิขสิทธิ์แล้วบ่แล้ว จ่ายค่าใต้โต๊ะนักดนตรีค่ะ เพราะซั่นบ่มีสิทธิ์ได้ร้องเพลงค่ะ ครูไก่ต้องจ่ายช่วยคุณแม่นะคะ ค่ะ งวดนี้ถ้าไม่ถูกไม่ต้องซื้ออีกนะคะ สวัสดีค่ะ สวัสดีพี่น้อง 100 กว่าคนค่ะ บริษัทอีสาน ทำการแสดงตลาดคลองตัน สิพาไปขายปลาร้า เอาอีกรอบหนึ่งครับแม่ ฝากปลาร้านกน้อยไปแต่ง ไปขายปลาร้า ไปขายยำข้าวปุ้นค่ะ สวยๆ ค่ะ โอ้ ค่ะ ซานต้า.com ค่ะ ใช่ ตัวไหนคะแม่ ครูไก่ถาม อันไหนก่อน ตัวไหน 78 มื้ออื่นก่อน มื้ออื่นก่อน สู้ๆเด้อแม่จ๋า ให้ฝันก่อน ฝันว่ามีผู้เฒ่าอุ้มเด็กน้อยมาให้หน้าฮ้านแหม ฝันเมื่อคืนนี่ อันนี้บอกครูไก่นะ นี่แม่ครูไก่ เดี๋ยวเด้อ ฝันว่ามีคนอุ้มเด็กน้อยมาให้ 4114 มื้ออื่นข้อยกับเจ้าจากกันบ่ได้เด้อ มื้อแลงนี่นะแม่ แสดงว่าดวงบ่สมพงษ์กัน เอาอันที่มีหมอลำนำนั่นสิ บ่ละอันนั้นบ่ นั่นล่ะ เขาเข้าใจผิดคนน่ะ มาอยู่ค่ะ คุณแทนไทย มื้อแลงนี่เด้อแม่ มื้ออื่นแม่ นอนตื่นสาย ไม่สาย ถ้าวันหวยออก แม่ไม่ตื่นสายหรอก แม่ตื่นเช้า 4115 เขาจะว่า 15 ว่าซั่น เขาจะตี 15 14 บ่ เด็กน้อยเป็น 1 เนาะ แม่ก็จะเป็น 4 คันออก 14 คันออก 14 จั่งโทรหากันเด้อค่ะ คันออก 14 จั่งโทรหากันเด้อ 96 คือว่าหาคนว่า 11 เพิ่น บ่ได้บอกเลข เว้าความฝันให้ฟัง จ้า ค่ะ 90 ล้านงวดนี้แม่นกเป็นผู้รับรางวัลที่ 1 วันที่ 16 เล่นแล้วแล้ว หวยออก รางวัลที่ 1 ออก หวยรัฐบาลออก ลอตเตอรี่รัฐบาลออก แม่นกน้อยจะไปขึ้นรางวัลก่อน แล้วค่อยกลับอีสานค่ะ จ้า ขอแสดงความยินดีด้วยนะคะ แม่ไล่ว่าฝากความคิดฮอดหาแม่นะเด้อ มื้อนี้แม่นกสิร้อง 10 เพลง เพลงหน้าเวที มาลองเวอร์ชันบ่มี โอ้ แม่นมันสิไปฮัก บ่ว่าจริงเลย เอ็ดมึงแต่งหน้าใส่ นั่งใส่ แต่งคือจังโรงละคร บ่จริงทอดทิ้งลืมง่าย มาร้องเพลงหน่อยได้ไหมอ่ะ รักนกแน่หรือไหมครับ โอ้ย เฒ่าปานนี้สิไปให้ผู้ใดมาฮักนก นี่แม่ ข้ามมันต้องหกด้วยแม่ วันที่ 2 อยู่ วันที่ 22 นี่แม่นเล่นอยู่สนามราชมังคลารามบ่ เรียกว่า แม่น 22 แม่นบ่ 22 22 น่ะ ราช สนามกีฬา สนามราชมังคลา มังหน้าราม แม่น แม่น แม่นค่ะ แม่น งานเริ่ม 5 โมงแลงเด้อค่ะเด้อ 22 จ้ะ นักร้องใหม่จำเนื้อเพลงบ่ได้ จำเนื้อเพลงบ่ได้ ไม่หลอดไล่ลงเวทีเด้อ ครูไก่มา จำเนื้อเพลงบ่ได้ ซอยแหน่ ซอยแหน่ ทั้งบ้านซอยแหน่ นมัสการพระอาจารย์จ้า ออกลำดวนเดียวนะ แม่นกยังงามอยู่เนาะจ้า จ้า แม่นค่ะ แม่นกคนสวยค่ะ ไปแต่งหน้า สิพาไปบูธปลาร้า จ้า ทำมาหากินอยากได้อยากดี แต่แม่ยายนกพี่น้องเอ้ย แต่งหน้าแล้วแต่บ่าย 3 อันนี้อีแจ๊กกี้กำลังถ่ายทอดสดอยู่นี่ บ่ทันได้เอาหยังลงหน้าจักอย่าง มันตั้งแต่ยายนกผู้เดียวค่ะ ลาวเป็นนักร้องใหม่ ลาวอยาก มันหมดคนละอัน เบสกับกลอง เขาเจ้าไปบ่เป็นเลย เอาเจ้าบ่เจ้าเสียเลย ฮะ เขาเจ้าไปบ่เป็นเลย ไปบ่เป็นเลย อันนี้จะเป็นประจำที่หมอลำเหมือนกัน โอ้ย ก็ยิ่งง่าย 20 อยู่เมืองเลยจ้า บ่ได้อยู่สกลจ้า โห มึงแรกติมึง ไปแต่งหน้าได้แล้ว ไปก่อนนะคะ แม่นกน้อยไปย่ำข้าวปุ้นขายก่อนเด้อ ไปทำ มาตะเวนมื้อนี้นะจ้าเด้อ ย่ำข้าวปุ้นให้แม่นกอยู่หน้าบูธอีก แม่น แม่น ให้มาตะเวน ให้มาตะเวนมื้อนี้ ตลาดซุปเปอร์วันนี่แหละค่ะ คนเบิ่งเกือบ 200 อยู่คลองตัน อยู่คลองตันนี่แหละ 22 งาน กำลังสิออก สหกรณ์ เอามื้อนี้ซะก่อน เอามื้อนี้ซะก่อน สิออกไปบูธมาลาแล้ว แม่นกสิไปย่ำปลาแดกแล้ว โอ้ บ่แม่น สิไปย่ำข้าวปุ้น ไปขายข้าว ไปขายข้าวปุ้นแล้ว ไปขายย่ำข้าวปุ้น ขายได้นี่ บ่ได้ย่ำไปกินฟรีเด้ ทำมาหากินไหมค่ะ ซิมได้ แต่ว่าก็ต้องซื้อ อันนี้มาดามเนสค่ะ มา มา มาดามเนส มา มา วันนี้ที่คลองตันนะคะ มาดาม มาได้ค่ะ แต่อย่ากัดท่านนะคะ อย่ากัดมาดามนะคะ มาฟังนักร้องใหม่ร้องเพลงด้วยค่ะเด้อ วันนี้ร้องให้ฟังหลายเพลงค่ะ ค่อยฮักจากเสียงพิณพร้อม เสียงพิณได้ยินชัดเจน น้องนึกว่าเป็นเสียงพิณของอ้าย นักร้องใหม่กำลังจีบนักดนตรี คันว่าซั่นเขาเจ้าบ่เล่นเพลงให้ร้องไหมค่ะ บ่เล่นบ่ขึ้นดนตรีให้ค่ะ หงมึงแรกสิหง แล้วแต่ นี่หงว่าก่อนสิเต้ยกระเทยกว่ามอบอกอีแม่เนี่ย ก็แล้วแต่ มึงสิร้องใจถือขี้บ่ล่ะหง แปลวไม่มาไป แม่พาไปออกไปทำมาหากินแล้ว สิร้องได้เด้อจ้า เออ เอาซ้ำดีก็เด้อค่ะ ทำมา ค่ะ ให้จักหมื่นสองหมื่น ป้ามาดามเรียนเสียงมาไล่ให้แม่ 20,000 เออ